بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކުރަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވަން. މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ވާހަކަދެއްކުންތެރިކަމުގެ ކޯހުގަ ކިޔަވާދެއްވާ މުދައްރިސުން އަދި އެކުވެރި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބައިނަލްއަގުވާމީ ފެންވަރުގަ މި ވާހަކައެއް ދެކެވޭތާ އެތަކެއް ޒަމާންތަކެއް ވޭތުވެގެން ހިނގައްޖެ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ވެސް ޤައުމީ ފެންވަރުގަ މި ވާހަކަ ދެކެވޭތާ އެތަކެއް ދުވަސްތަކެއް ވެއްޖެ. އެކި އެކި ވުޒާރާތަކާ މުއައްސަސާތަކުގެ ފެންވަރުގަ ވެސް މި ވާހަކަ ދެކެވޭތާ ވަރަށް ޒަމާން ވެއްޖެ. ނުވިތާކަށް ރަށްރަށުގަ ރަށު ފެންވަރުގަ ވެސް މި ވާހަކަ ދެކެވިއްޖެ. އަދި ފަރުދުން، ފަރުދީ ގޮތުން ވެސް މި ވާހަކަ ދައްކާތާ ވަރަށް ދުވަސް ވެއްޖެ. އެހެން ނަމަވެސް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ވެސް މި ވާހަކަ ދައްކަން މި ގަސްތުކުރީ އަޅުގަނޑަށް ވެސް އުއްމީދުތަކެއް އޮތީމަ މި ވާހަކަ އަދިވެސް ދައްކަން ބޭނުންވާތީ. އާދެ، ދަންނަވަން މިއުޅެނީ އެއްފަހަރު ބޭނުންކުރެވޭ ޕްލާސްޓިކަށް ނޫނެކޭ ބުނާށޭ. އާދެ، އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރަނީ މި އަޅުގަނޑުމެން އެއްފަހަރު ބޭނުންކުރެވޭ ޕްލާސްޓިކަށް ނޫނެކޭ މި ބުނަންޖެހޭ ސަބަބުތައް އަލިއަޅުވާލާ، އަދި އެކަން އަޅުގަނޑުމެން ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ބުނެދީ، އަދި އަޅުގަނޑުމެން މިހާރު ކުރެވިފައި ކަންތައްތަކާ ކުރެވެމުން ދާ ކަންތައްތަކަށް އަލިއަޅުވާލާގެން. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު އެއްފަހަރު ބޭނުންކުރެވޭ ޕްލާސްޓިކަށް ނޫނެކޭ ބުނަންވީ ސަބަބުތަކަށް ވިސްނާލާ ހަނދާނަށް އަންނަނީ، 2018 ވަނަ އަހަރު ޑިސެމްބަރު މަހުގެ ދެވަނަ ދުވަހު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމަށް ވަޑައިގެން، އެމަނިކުފާނު އޮފީހުގަ ޕްލާސްޓިކް ބޭނުންކުރުން ހުއްޓާލުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ ދެއްކެވި ވާހަކަ. އާދެ، އެމަނިކުފާނު އެންމެ ފުރަތަމަ ފާހަގަކުރެއްވީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ އެންމެ މުހިއްމު ދެ ސިނާއަތަކީ ފަތުރުވެރިކަމާ މަސްވެރިކަމާ. އާދެ، މި ދެ ސިނާއަތް ވެސް ބަރޯސާވެފަ މިއޮތީ އަޅުގަނޑުމެންގެ ނާޒުކު ތިމާވެއްޓަށޭ. އާދެ، އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެންގެ ކަނޑުތަކާ ފަރުތަކާ މެދު ފަރުވާ ކުޑަކުރެވިއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ފަރުތަކާ ކަނޑަށް ކުނި އެޅުން އިތުރުވެއްޖެ. މި ކުނީގެ އެންމެ ބޮޑު އިންސައްތައެއް ހިއްސާ ކުރަނީ ޕްލާސްޓިކް. އާދެ، ޕްލާސްޓިކް އަޅުގަނޑުމެންގެ ފަރުތަކަށް އެޅުމުގެ ސަބަބުން ފަރުތައް ހަލާކު، ފަރުތައް މަރުވާން ފަށާފި. އަދި ފަރުތަކުގެ ދިރުން ނެތި ދާން ފަށާފި. އަޅުގަނޑުމެންގެ މަސްވެރިކަމާ އެންވެރިކަން ދަށަށް ދާން ފަށާފި. އަދި އަޅުގަނޑުމެންގެ ފަރުތައް ހަލާކުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރީތިކަން ގެއްލިގެން ދާން ފަށާފި. އާދެ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމަށް ވެސް އަސަރު ކުރަން ފަށާފި. އާދެ، އަޅުގަނޑުމެން މުޅި އިޤްތިޞާދަށް މިކަމުގެ އަސަރު މިހާރު ވަނީ ކުރަން ފަށާފަ. އާދެ، އަޅުގަނޑުމެން އިޤްތިޞާދު ފޮޑިގެން ދާއިރު އަޅުގަނޑުމެންނަށް މިކަމަށް އަމަލީ ފިޔަވަޅު ނާޅާ ބަލަން ތިބެވޭކަށް ނެތް. އަޅުގަނޑުމެން މިކަމަށްޓަކާ މަސައްކަތް ކުރަން ވެއްޖެ. އާދެ، ދެން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި އަނެއް ކަމަކީ، މި ޕްލާސްޓިކް މިހާރު އަޅުގަނޑުމެންގެ މަސްމަހާ މެހި ކައިގެން ފުޑް ޗެއިން ތެރެއިން ލާފަ އަޅުގަނޑުމެންގެ ހަށިގަނޑާ ހަމަޔަށް ވާސިލު ވެއްޖެ. އަޅުގަނޑުމެންގެ ސިއްހަތަށް ވެސް މިކަމުގެ ނުރައްކާ ވާން ފަށާފި. އާދެ، އޮސްޓްރޭލިއާގެ ޔުނިވަރސިޓީ އޮފް ނިއުކާސަލުން ކުރި ދިރާސާއަކުން ދައްކާ ގޮތުގަ، ކޮންމެ އިންސާނެއްގެ ހަށިގަނޑަށް ހަފްތާގެ ތެރޭގަ 5 ގްރާމް ޕްލާސްޓިކް ވާސިލްވޭ. އާދެ، އެއީ ކްރެޑިޓް ކާޑެއްހާ ޕްލާސްޓިކް އިނގޭތޯ. އާދެ، މި ޕްލާސްޓިކް ހަށިގަނޑަށް ވާސިލްވުމުގެ ސަބަބުން ހަށިގަނޑަށް ތަފާތު ގެއްލުންތައް ލިބޭ. އާދެ، އެގޮތުން މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދަރިމައިވުމުގެ ނިޒާމާ އަޅުގަނޑުމެންގެ އެތެރެހަށީގެ ގުނަވަންތަކަށް މީގެ ގެއްލުން ލިބެމުންދޭ. އަދި އަޅުގަނޑުމެންގެ ނޭވާލުމުގެ ނިޒާމަށްވެސް މީގެ ސަބަބުން އަސަރު ކުރޭ. އާދެ، ކެންސަރު ޖެހުމަށް މަގުފަހިވޭ. މިފަދަ އެތަކެއް ސިއްހީ ގެއްލުންތަކެއް މި ޕްލާސްޓިކް ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ލިބެމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސިއްހަތު ނުރައްކަލަށް ވެއްޓިފަ މިވާ ދަނޑިވަޅުގަ އަޅުގަނޑުމެން މިއާމެދު އަމަލީ ފިޔަވަޅެއް ނާޅާ ތިބެވޭކަށް ނެތް. އެހެންވީމަ ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ޕްލާސްޓިކަށް ނޫނެކޭ ބުނުމަށްޓަކާ އަޅުގަނޑުމެން އަމަލީ ގޮތުން ކުރެވިދާނެ ކަންތައްތައް. އާދެ، އަޅުގަނޑުމެން އެންމެންވެސް އަހަމު ރިޑިއުސް، ރީޔޫސް އަދި ރިސައިކަލްގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން މި ކަމާމެދު ހަގީގަތުގައިވެސް ވިސްނާލަން ވެއްޖެ. އާދެ، ރިޑިއުސް ކުރާނެ ކިހިނެއްތޯ؟ ޕްލާސްޓިކް ބޭނުންކުރުން މަދުކުރެވޭނީ އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުންވާ ޕްލާސްޓިކް ފިޔަވާ އިތުރު އެއްޗެއް ނުގަންނަމުން. އާދެ، ހަމަ އެއާއެކު ރިސައިކަލް ނުކުރެވޭ ތަކެތި ނުގަންނަމުން. ދެން އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ތަކެތި އަޅުގަނޑުމެން ހޯދަންވީ. ޕްލާސްޓިކް ފުޅީގެ ބަދަލުގަ ބިއްލޫރި ފުޅި ބޭނުން ކުރަންވީ. ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ ފޮތި ކޮތަޅު، ގިނަ ދުވަހު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުން ކުރަންވީ. އާދެ، އަލުން ބޭނުންކުރެވޭ ސެރާމިކް ތަށި ނުވަތަ ސްޓީލް ކޮންޓޭނާ ފަދަ ތަކެތި ކާއެއްޗެހި އަޅަން ބޭނުން ކުރަންވީ. ދަތުރު ދާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް އާންމުކޮށް ކުރެވޭ ކަމެއް. އެއްފަހަރު ބޭނުން ކުރެވޭ ފަދަ ތަކެތި ބޭނުން ކުރުން. އާދެ، އެއީ އުލާ ސަމުސަލާ ތަށި ކަމުގަ ވިޔަސް، އަދި އެހެނިހެން ތަކެތި ކަމުގަ ވިޔަސް، އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ތަކެތި އަޅުގަނޑުމެން ބޭނުން ކުރޭ. މިކަން އަޅުގަނޑުމެން ބަދަލު ކުރަންވީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ގޭގަ ވެސް ބޭނުން ކުރާ ފަދަ ތަކެތި އަޅުގަނޑުމެން ބޭނުން ކުރަންވީ. އާދެ، އޮފީސްތަކުގަ ވެސް ކޫލަރު ބަހައްޓައިގެން ފެން ފުޅިން އަޅައިގެން އަޅުގަނޑުމެން ބޯންވީ. ގެތަކުގަ ވެސް ކޫލަރު ބަހައްޓައިގެން ފެން ބޯންވީ. ހަމަ އެއާއެކު ބޭނުން ކުރެވޭ ތަކެތި އަޅުގަނޑުމެން ރީސައިކަލް ކުރަންވީ. އޭރުން އަޅުގަނޑުމެންނަށް މިކަމަށް ހައްލެއް ހޯދިދާނެ. އާދެ، ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަށް މިކަން ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެކި ލެވެލްތަކުގަ ކުރެވިއްޖެ. އެގޮތުން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މިހާރު ވަނީ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ބޭނުން ކުރުން ހުއްޓާލާފަ، ސުޕްރީމް ކޯޓުން ވަނީ ހުއްޓާލާފަ، ރައްޔިތުން މަޖިލީހުގެ އެކަން ވަނީ ހުއްޓާލާފަ، ތަފާތު ގާނޫނުތައް ދަނީ ހެދެމުން. އާދެ، ސަރުކާރުގެ ތަފާތު އިތުރު ވުޒާރާތަކުން ވެސް ހަމަ އެގޮތަށް އެކަން ހުއްޓާލަމުން ދަނީ. ސްކޫލްތަކަށް ޕްލާސްޓިކް ތަކެތި ބޭނުން ކުރުން ހުއްޓާލަން މިހާރު ފެށިއްޖެ. އަޅުގަނޑުމެން ސްކޫލްތަކަށް ސުޕަ ފެންފުޅި، އެއްފަހަރަށް ގިނަ ފަހަރު ބޭނުން ކުރެވޭ ފެންފުޅި ތައާރަފް ކުރެވިއްޖެ. ސޮނެވާފުށި ފަދަ ރިސޯޓްތަކުގަ ޕްލާސްޓިކް ފެންފުޅި ބަދަލުގަ ބިއްލޫރި ފުޅި ދަނީ ބޭނުން ކުރެވެމުން. ޝަވަރ ޖެލްއާ ޝޭމްޕޫ ފުޅީގެ ބަދަލުގަ ސެރަމިކް ފުޅި ދަނީ ބޭނުން ކުރެވެމުން. މިފަދަ ކިތަންމެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުން ދާތީ އަޅުގަނޑު ފެށިއިރު ވެސް ދެންނެވި އުއްމީދު އަޅުގަނޑުމެން އަދިވެސް އެބައޮތޭ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މިކަމަކީ އަޅުގަނޑުމެން ހައްލު ކުރެވިދާނެ ކަމެކޭ. ހައްލަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުކުރުމޭ، އިސްރާފު ނުކުރުމޭ، ހޭލުންތެރިކަން އިތުރުކުރުމޭ. އާދެ، އަޅުގަނޑުމެން މިކަމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަންވީއޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ ޕްލާސްޓިކް ބޭނުން ކުރުން މަދުކުރައްވާށޭ. އަޅުގަނޑުމެންގެ ނާޒުކު ތިމާވެށި ހިމާޔަތް ކުރައްވާށޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.